มา สบายดีพี่น้องป้องปายสู่ผู้สู่คน ยินดีต้อนรับช่องอาตือแชนแนล มื้อนี้ก็สิเฮ็ดแกงเห็ดเนาะพี่น้อง นี่ แกงเห็ดบดพี่น้องเอ้ย จักแซ่บหรือบ่แซ่บก็ลุ้นเอาเนาะ จักบ่แซ่บก็มาชิมเอา ฝีมือล้วนๆ เด้นี่ เชฟไม้ปะ เด้ เชฟกับผู้นี้นี่แก้เสื้ออยู่ อยู่ดงอยู่ป่ากันนี่พี่น้องเอ้ย อยู่เถียงไฮ่เถียงนา เถียงไฮ่เถียงนา เออ กับเฮ็ดอยู่พอกินกับค่ำๆ ค่ำคืน อากาศก็มันก็เย็นแน่ไคแน่ ตอนแลงเนาะ มันค่ำนะ บอกเลย เป็นตาอยากไปหานอนป่าเนาะ เออ จั่งสิเย็นค่ะ อะไร ปลาค่อมาแต่ไสอีก ปลาค่อ ปลาค่อมีหยัง ปลาค่อมีเหยี่ยง ปลาค่อมาแต่ไส ปลาดุกยังว่าปลาค่อ ปลาค่อมีเหยี่ยงนี่แหละ ตอนไปงมปลา ไปเห็นปลาดุกอยู่ก็ยังว่าพี่น้องปลาดุกได้ ว่ามันก็พี่น้องจะไปเห็นปลาดุกนี่แหละ โอ้ เออเนาะ อันนี้ก็ป่นปลาพี่น้อง ฉันปลาค่อซะ เล่นตัวนั้น ตัวนั้นก็เป็นขี้เงินนะตัวนั้นเนาะ กินของเฮาถือว่าใกล้สิแล้วแล้วเนาะ เนาะ ใกล้สิสำเร็จแล้ว เพราะว่ารอท่าแต่ว่าให้มันสุกคักๆ เพราะว่าย่านมันเมาเนาะ ย่านถืกเห็ดเมา แกงเห็ดพี่น้องเอ้ย นี่ทางนี้ติ กระชับมันสิเปื่อยตอนนี้ อยู่ไฮ่อยู่นาก็นี่สภาพก็นี่ สภาพแวดล้อมธรรมชาติก็แบบ มื้อนี้ถือว่า คือเบิ่งคือฝนสิตกพี่น้องเอ้ย มืดๆ แน่เลย มืดแฮง ลมก็แฮง ฟ้าก็เหลื่อม เงียบๆ เงียบๆ พัดรถ เออ ฉลาดติ สำเร็จแล้ว แซ่บ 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 พี่น้อง แซ่บ แซ่บ จะได้ ควันไฟพี่น้อง อยู่ใกล้เตาไฟโพด กำลังเฮ็ดแกงเห็ด จักหน่อยก็สิสุกแล้วพี่น้อง ว้าว แซ่บ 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 พี่น้อง แซ่บบักคักเลย เห็ดป่นพี่น้อง ป่นกันว่า ป่นทั้งเห็ดบด เห็ดอันน่ะ ละโงกบ่ เห็ดหยัง ป่นกัน เดี๋ยวทำหน่อยหนึ่ง โอเค น้ำเยอะ น้ำเยอะ ควัน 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 เรียกควันก่อนพี่น้อง ควันแฮงโพด ลมก็สิลมพี่น้อง เพราะว่าฝนสิตก พุ้นฟ้ามา ฟ้าเหลื่อมแม่ เพราะว่าแบบ เบิ่งเสียงดะ เสียงหม้อพดก๊อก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  เสียงหม้อพดพี่น้อง คักๆๆๆ ตามรอผมจัก พอดีแล้ว หรือว่า ก็น้อยก็ใส่อีกแล้วแต่ พอดีบ่ ฮะ ครับ ใส่นิดเดียว ใส่นิดนึง มันบ่ท่วมข้างหลัง อันนี้ครับ เลย ว้าว เอาเริ่มไหม้แห้งเลยพี่น้อง ฝนสิตกแล้วพี่น้องเอ้ย ตกแท้ ตกแท้ เบิ่งผ้าแมพเลือดหนึ่งนะครับ เป็นไง แซ่บอยู่บ่เชฟเฮา โอ้ เก่งเก่า เดี๋ยวนั่ง โอเค โอเค แซ่บบ่แซ่บก็จะเป็น นอนรอท่ากินเนี่ย เฮ็ดเสื้อนอนกินบ่ เออ นอนรอท่า อยู่ในกระท่อมนี่นะพี่น้องเอ้ย ท่งไฮ่ท่งนานี่แหละพี่น้อง เอา มาฮอดนี่ถือว่าใกล้สิปรุงแล้วเนาะพี่น้อง มันก็พดโดนเลยเนาะ ว่าของบ่มีเลือดนะพี่น้อง ของบ่มีเลือด อะไรก็ได้ กินแบบชิวๆ นะ ตามเฮ็ดตัวนั้นขึ้น ไป ปรุง ถือว่าปรุงที่เรียบร้อยนะพี่น้อง มีแต่รอท่าตัก มาพี่น้องทุกคน บ่ บ่ดึงให้เต็มดิ มาเด้อ เอาตัวนี้ไปพุ่น กินข้าว กินข้าว กินข้าวพี่น้องเอ้ย มาเด้อ กินข้าวเด้อ กินข้าวแกงเห็ดนำกันเด้อพี่น้องเด้อ กับป่นปลาพี่น้องเอ้ย เจ้าก็นอนนี่สองคนสุดเจ้า เออ นอนกอดกัน ก็นอนกระประชาอยู่เลยมื้อนี้ เอาประจำอยู่แล้ว มา มา ลงมา ลงมา นี่ บัวนี่ นี่ตัวแม่น่ะนี่ครับ หอม อันนั้น ไปลงแล้วไปตึก หยาบกว่าซี้นอีก เจ็บกะ แซ่บหลาย แซ่บหลายพี่น้อง กำลังลงมือนี่ มา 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 กินสามคนน่ะบ่หมดเด้นี่ ได้หยังในหม้ออยู่ อ๋อ กินบ่ข้าวไหน ชิมเลยลูก กับอันน่ะ หัวบัวเนาะพี่น้อง แนวกับ แนวแกล้ม สุดยอดแล้ว ป่นปลาบ่แกงเห็ด มันก็สุดส่ำนี้แหละ แซ่บ อาหารแลงพี่น้องเอ้ย อาหารบ้านๆ เนาะ บ้านนอกคอกนาก็ประมาณนี้แหละพี่น้องเอ้ย หาอยู่ครัวกินธรรมชาติ ตอนนี้แม่นถือว่าอิ่มแล้วเนาะพี่น้องเนาะ บ่เบิด คลิปเฮาก็จบเพียงเท่านี้เนาะ มีหยังก็ฝากกดไลค์กดแชร์กดติดตามนำเด้อ FC ทุกคน ขอ FC ทุกคนนะ จงมีสุขภาพเข้มแข็ง เจ็บอย่าได้ไข้อย่ามีเด้อ ให้ถืกเลขหกโต